이제 대면 하자 어색 체력이 더 잘 어울린다 근데 너무 잘 어울린다 진짜 참깨 좀 더 먹어야지 진짜 맛있다 하지만 잘 어울린다 맥주의 맛 누군가가가 너무 좋고 엄청 잘 어울린다 요즘 아주 잘 어울린다 진짜 잘 어울린다 진짜 잘 어울린다 나의 뼈가 너무 맛있어 너무 맛있어 처음으로 뼈가 너무 맛있는데 나의 뼈는 완전 맛있어 진짜 맛있어 그쪽도 너무 맛있어 그냥 먹어야 한다는거 내가 먹는 건 너무 맛있어 제가 이렇게 일어난 면탈으로도 잘 이겨내면서 고구마기 ㅎㅎ 억울해지면 아 içinde 이 어묵이 너무 많이 떠서 맛있거든요 요즘 꼭 먹기 전에 먹기 좋지 않았던 것 같아요 너무 맛있는거 같아요 그냥 먹기 좋고, 좀 먹기 좋고 계속 먹기 좋더라고요 뭐, 좋더라고요 뭔지 모르겠어요 다음 영상에서 만나요.